นี่ค่ะ เบิ่ง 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 สวัสดีค่ะทุกคน จุงกะสวัสดีแม่ออบองปะโอน กรุบกรุบคะเนียเนาะจ้ะ ก็มาพ้อกันอีกแล้วเนาะค่ะพี่น้องคะ กับสาวแหล่บ้านๆ นาบ้านๆ คือเก่าในช่องสบายสบายสไตล์สาวแหล่เนาะค่ะ มื้อนี้สาวแหล่ก็สิพาทุกคนเข้าป่าไปหาเห็ดคือเก่าเนาะค่ะ ไปหาเบิ่งเห็ดหนังไก่ เก็บเห็ดหนังไก่มาตุนไว้สู่กินเนาะค่ะ ไปเลยจ้า ไปเบิ่งกันเลย มาค่ะ อยู่ป่าเก่าคือเก่าหมู่เจ้า นี่ๆ เห็นแล้ว เห็นแล้ว นี่ แหกหมานค่ะ แม่นบ่เอื้อย ทรงคือ ทรงคือบ่ แม่น แม่นค่ะ เดี๋ยว แม่น แม่น ขาบกอวบ เดี๋ยว เปิดขาก่อน แม่น นี่ แม่น จัดเลย อุ้ย ขา ขาสมบูรณ์มาก เสียงยังหอบอยู่เลยค่ะ เพิ่งเดินขึ้นมาถึงเนาะเอื้อยเนาะ เออ เข้ามาก็เจอเลย เห็ดผึ้งชนิดนี้จะแข็งแล้วก็อร่อยมาก เกือบบ่ได้มาแล้วมื้อนี้ อุ๊ย สวย สวยเลยอ่ะ โชว์ดอกนิดหน่อย สวย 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 เย้ หน้าขาวจั๊วะ เอ้า คือมาหลมเห็ดคือแท้นี่ นี่เบิ่งนี่ เขาตัดใหม่แล้วเขาบ่เอาติเนาะ เออ นี่ อุ้ย ขาสวยด้วยนะ น่ะ ดูรอยอ่ะ เป็นหูให้กัน นี่เอื้อย ไม้มันหล่มใส่ติล่ะ ว้าย สวยจนนี่ โอ้ ไม้มันหล่มใส่ มันยังดีอยู่เลย ใช่ เพิ่งล้ม เพิ่งโดนมันเมื่อกี้เลยนี่ เออ ขายังแข็งอยู่ เอาเลย ดอกก็ได้นั่นน่ะ เออ เนาะ ตัดออกเลยถ้ามันเน่า เด้ เออ ทำไง น่ะ อีก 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 เออ นั่นแหละ ขอบๆ แล้ว เออ แค่นั้นแหละ มันได้ ทอดได้ ไปทอดให้อีว่าน เออ เห็ดหนังไก่จ้ะ เห็ดหนังไก่เต็มป่าเลยหมู่เจ้าเอ้ย นี่ นี่ เห็ดหนังไก่ นี่ เป็นจุ่มเป็นพวงเลยค่ะ นี่ ยาวไปเลยค่ะดู ทางนู้น ยาวขึ้นไปพูน พูนกะแม่น ขาวเต็มเลยจ้ะเนี่ย เบิ่ง เบิ่งเห็ดหนังไก่เด้อ เมือก่อน อย่าพา เบิ่ง จวดดู พูน หมู่เจ้าเบิ่ง นะ ปื๊ด นี่ งามเนาะ เออ นี่ นี่ ดอกกาด นี่ เอ้ย นี่เบิ่งดอกนี่เอื้อย สวยเนาะ อยู่ในมอด เออ เบิ่ง ขาวจั๊วะนี่ บ่ธรรมดาเด้ พูนไปพูน พูนเป็นทาง ทางคุไปทั้งพูน นี่ เบิ่งนี่ เอ้ย จะได้สิเก็บอันนี้ มันอยู่ข้างใน นี่ ป๊าด เอื้อย เจ้าเบิ่งกอนี่ อื้อหือ เนี่ย เบิ่ง ว้าว น่ะ ตั้งค้างเอื้อย โอ้ หักกอดอ แข็งดีพร้อมเนาะเอื้อยเนาะ เห็นนางไก่นี่ขาแข็งดีแฮง เต็ม แต่ดอกป่า ใหญ่ๆ ป้า เต็มป่า เห็ดเผิ่งนี่สิเริ่มเบิดละ เริ่มเบิดละ เบิดหน้าแล้ว เราก็ทำเป็นมองเห็นบ้างไม่เห็นบ้างเนาะเอื้อยเนาะ เอาเบิด หาบลงบ่ไหวดอกเห็ดนางไก่เนี่ย หาบลงบ่ไหวอีหลี มันหลายแฮง โอ้ย ดอกนี่ แฝดเลยอะ แฝดเลย หักซะ นี่ค่ะ ดอกกำลังสวย ดอกงามมาก เอื้อย เอื้อย เจ้ามุดติ เจ้ามุดเก็บเห็ดติ ดอกสวยจริงๆ ค่ะทุกคน อ่อนๆ สวยงาม ขา ดอกสวย สวยค่ะ อ่อนๆ นี่ อันนี้อ่อนๆ กำลังแซ่บ นี่ค่ะ อีหยังเอื้อย อีหยัง ใหญ่แฮงติ สามดอกโลเลยเหรอเอื้อย แก่แล้วบ่เอาจ้ะ หลาย เออ สิเก็บจั่งใด๋ฮึ หลายคัก เบิ่งดอกเห็ดใหญ่กว่าเอื้อยเบิ่ง ใหญ่อีหลี เออ ใหญ่อีหลี ใหญ่อีหลี ปุ่น ดอกเห็ดใหญ่กว่าเอื้อย เอื้อยสะออน เบิ่ง ป๊าด ดอกนี้เนาะ ป๊าด เบิ่ง ป๊าด เบิ่ง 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 เอา ว้าย เอา เบิ่ง เอา ว้าย เบิ่ง เอา เบิ่ง บ่เบิด โอ้ย พุ่นน่ะ ตีลังกา หม่อม ลังงาง ฟาดปึ๊บ โอ้ย มันจะงามๆ สี่ดอกเต็ม เต็มถัง สี่ดอกเต็มถัง เห็ดหนังไก่เช่าจังเยอะจริงๆ เต็มป่าเลย นี่ก็เป็นขาห้อยที่เก็บไปเด้เมื่อเช้า อันนี้ก็จะเป็นลูกๆ ที่เพิ่นใหญ่ขึ้นมาอีกเบิ่ง ขาวอยู่ ดอกใหญ่สวยค่ะ เห็ดหนังไก่สวยๆ เบิ่งนี่ สวยมาก เลือกเอาแต่ดอกงามๆ ค่ะทุกคน นี่ เลือกเอาแต่ดอกสวยๆ เนาะ เบิ่ง ปึ๊บ เบิ่งขานี่ เบิ่งขาดอกนี้สวยมากเลย จ้า สาวแหล่ก็ขอขอบคุณทุกการติดตาม ทุกการรับชมนะจ้า ขอบคุณหลายๆ พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า